मसक्कली मसक्कली उड़ मटक्कली मटक्कली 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 जरा पंख झटक गई धूल अटक और लचक मचक के दूर भटक उड़ डगर डगर कस्बे कूचे नुक्कड़ बस्ती में ये इतड़ी से मुड़ अदा से उड़ कर ले पूरी दिल की तमन्ना हवा से जुड़ अदा से उड़ फुर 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 तू हीरो पन्ना रे मसक्कली मसक्कली उड़ मटक्कली मटक्कली मसक्कली मसक्कली उड़ मटक्कली मटक्कली রাইসা ওরা আসলে কিউট একটা কাপল ওদের এত সুন্দর অ্যাডজাস্ট হয়েছে দুজনের মনের কাজের মানে একজন আরেকজনকে এত সুন্দর করে কোঅপারেট করে আমি খুব এনজয় করি ভাল লাগে হ্যাঁ আল্লাহ যেন ওদেরকে সারা জীবন এভাবেই রাখে ইনশাআল্লাহ ইনশাআল্লাহ রাইসা খুব কেয়ারিং একটা মেয়ে খুব কেয়ারিং আমরা অল্প সময় আসলে খেলাম কিনা খুব অল্প সময় সবার সাথে সে খুব মিশে গেছে সবাইকে আপন করে নিয়েছে এটা আসলে খুব কঠিন একটা কাজ মানে একটা নতুন বাসায় এসে অ্যাডজাস্ট করা এটা কিন্তু অনেক কঠিন বাট ও খুব সহজে আমাদের সবার সাথে এত সুন্দর করে মিশে গেছে আমরা খুবই হ্যাপি ওর জন্য তামিমের জন্য আমরা গতকালকে আসছি আমরা বিদেশে থাকি আমরা গতকালকে আসছি আমি ফার্স্ট টাইম গতকালকে দেখছি রাইসাকে আমি রাইসাকে কখনো দেখি নাই বাট আমার কাছে মনে হচ্ছে আমি কত বছর ধরে চিনি কারণ সে বন্ডিংটা তৈরি করছে আমাদের সবার সাথে घर तेरा सलोनी बादल की कॉलोनी दिखला दे ठेंगा इन सबको जो उड़ना ना जाने उड़ियो ना डरियो कर मनमानी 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 बढ़ियो ना मुड़ियो कर नादानी उड़ियो ना डरियो कर मनमानी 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 बढ़ियो ना मुड़ियो कर नादानी तन ले मुस्कान ले कैसा ना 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 हवा बस ठान ले तू जान ले कैसा ना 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 हवा मसक्कली मसक्कली उड़ मटक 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 कली मसक्कली मस मस मसक्कली मटक मटक